สวัสดียามมื้อเช้าของวันที่ 31 ธันวาพี่น้อง อีกอึดใจเดียวก็จะถึงปีใหม่เนาะพี่น้องเนาะ ก็ขอให้ทุกคนสุขภาพร่างกายแข็งแรง เฮงๆ รวยๆ ปังๆ กันสู่ผู้สู่คนเด้อพี่น้อง ชมบรรยากาศยามมื้อเช้า สวนทุเรียนหลังบ้านครับพี่น้อง สวยงามมากครับพี่น้อง ช่วงนี้ทุเรียนก็กำลังออกดอกออกผลเนาะพี่น้อง แต่ละสวนแต่ละนี่ก็สิออกดอกกันทั่วหน้าเนาะพี่น้อง ตามฤดูกาลของเขา พี่น้องเอ้ย กำลังสวยงาม ขอให้พี่น้องสุขภาพร่างกายแข็งแรง เฮงๆ รวยๆ อย่าเจ็บอย่าจนพี่น้องนะ ชมบรรยากาศไปพร้อมๆ กันครับพี่น้อง นี่คือสวนทุเรียนหลังบ้าน ต้นทุเรียนกำลังออกดอกพี่น้องเอ้ย ก็สิประมาณนี้พี่น้อง แต่ละมื้อแต่ละวัน มักคักกับต้นไม้นี่พี่น้องเอ้ย เห็นบ่ได้